여왕말벌준데요 벌이에요 엄청 큰 벌이에요 무시무시 크죠 왕뿜 커요 음 여왕말벌주입니다 아구 국자가 이만한데 몇마리가 꽉 찼네 간절이 좋대요 간절 아프신 분들 드시면 그리고 남자들 정력이 좋대요 요왕말벌이예요 요왕말벌 이걸 지금 부자님이 드신다고 해서 고만두셨니 와 이거 이거 어떻게 너무 크다 그쵸 말벌이 저 말벌이 안하고 요왕벌 우리집 옛날에 벌 키웠거든요 꿀벌 키웠어 얘가 날라오잖아요 요가지를 쫙쫙 똑똑똑똑